어? 그쵸? 혼자서 가능하겠느냐? 물론입니다, 저. 늦었습니다. 딱 맞춰 오셨습니다. 조금만 더 늦었더라면 힘들 뻔했거든요. 어서 타십시오. 예. 부탁한다. 아! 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 아 으악! 으악! 참으로 말도 안 듣습니다. 다치지 말라. 그리 일렀건만. 송구합니다. 별것도 아닌 걸로 엄살은. 아니. 엄살이라니. 이 상처 보셨지 않습니까? 얼마나 아팠는데. 저니까 이만큼 참은 겁니다. 고맙습니다. 잘 참아줘서. 그리고. 함께해줘서. 앞으로도 늘. 함께해 드리고 싶습니다. 고맙습니다. 저 앞에서 허락하신다면 말이죠. 다 몰라. 나는. 멀리 가지는 말아요. 그대가 채운. 이 시간 끝에서. 그니까. 너무 없으니. 아. 제의 오븐에게. 아.